बिट फोर्थ बिट इध ट्रिपल स्टार क्वेश्चन मेंशन चाहिए अवसर ले फर्स्ट क्वेश्चन बिटी मन ट्रिपल स्टार क्वेश्चन मोस्ट इंपॉर्टेंट क्वेश्चन इधर सीकेंड थ्री एक्स सीकेंड थ्री एक्स की डीडीएक्स ऑफ आंसर रास्ता डीडीएक्स ऑफ सीकेंड थ्री एक्स इज इक्वल टू थ्री सीकेंड थ्री एक्स टैन एक्स टैन थ्री एक्स इधी फार्मूला फार्मूला आंसर ओकेना ओके आंसर अभी रावाले बाय द फर्स्ट प्रिंसिपल इप्पुडु मनम सोल्यूशन लो fx इज इक्वल टू एफ एफ एक्स इज इक्वल टू सीकेंट थ्री एक्स एफ आफ एक्स प्लस हेच एंत सीकेंट थ्री इंटू एक्स प्लस एक्स एक्टे अगर एक्स प्लस हेच पेटन चपाने कदा सीकेंट थ्री एक्स प्लस थ्री हेच इधी एफ आफ एक्स प्लस हेच रईटा फ्रम दि फस्ट प्रिंसपल सेम ऐज इट फ्रम दि फस्ट प्रिंसपल from the first principle f dash x is equal to f of x plus h minus f of x by h limit h tending to 0 adu matram marchipokandi nenu marchipothuna f dash x is equal to limit h tending to 0 f of x plus h anta secant 3x plus 3h minus secant 3x by h. Okay. Next, limit h tending to 0. Secant lo mana direct ga find out cheyalam kada cos lo convert chesanu 1 by cos 3x plus 3h minus 1 by cos 3x by h. एलसीएम जैसे किंदको कदा हेच इंटू कास थ्री एक्स इंटू कास थ्री एक्स प्लस थ्री हेच इधर एलसीएम जैसे किंद आलरेडी कदा हेच इंटू मल्टीप्लाई जैसे कास थ्री एक्स माइनस कास थ्री एक्स प्लस थ्री हेच ओके ना लिमिट हेच टेंडिंग टू जीरो लिमिट हेच टेंडिंग टू जीरो इधी कास सी माइनस कास डी फार्मूला कास सी माइनस कास डी फार्मूला मन के कास सी माइनस कास डी इज इक्वल टू माइनस टू साइन सी प्लस डी बाय टू साइन सी माइनस डी बाय टू इधी फार्मूला सो इधी माइनस टू साइन सी प्लस डी बाय टू अंटे थ्री एक्स प्लस थ्री एक्स प्लस थ्री हेच बाय टू साइन सी माइनस डी बाय टू थ्री एक्स माइनस थ्री हेच by 2 by h into cos 3x cos 3x plus 3h idi limit h tending to 0 limit h tending to 0 minus 2 6x by 2 ento untundi 3x sin 6x by 2 थ्री एक्स प्लस थ्री एक्स सिक्स एक्स सिक्स एक्स बै टू एंत थ्री एक्स प्लस थ्री हेच बै टू साइन थ्री एक्स कैंसिल माइनस थ्री हेच बै टू बै हेच इंटू कास थ्री एक्स इंटू कास थ्री एक्स प्लस थ्री हेच लिमिट ने सेपरेट ये विधि सेपरेट चूँ माइनस टू ने इत कांस्टेंट बैठक तस्कना लिमिट एच टेंडिंग टू जीरो साइन साइन ऑफ माइनस थीटा माइनस थीटा कंटे माइनस साइन थ्री हेच बाय टू इकड़ा हेच कद हेच सेपरेट तरवा लिमिट एच टेंडिंग टू जीरो वन बाय ఈ cos 3x ఉంది కదా cos 3x * cos 3x + 3h ఓకేనా
ओके अला लिमिट ने सेपरेट इतने माइनस टू इधर माइनस कदा माइनस इंटू माइनस प्लस अक प्लस माइनस माइनस प्लस इकड़ आर्ग्युमेंट थ्री हेच बै टू इकड़ थ्री हेच बै टू कावाले अंत थ्री तो मल्टीप्लाई चेसी डिविजन चेयाले थ्री बै टू तो मल्टीप्लाई चेसी डिविजन चेयंडि ओकेना इप्पुडु साइन थ्री हेच बै टू बाय ఇక్కడ మల్టిప్లై చేసి ఇక్కడ ఇక్కడ డివిజన్ చేసి ఇక్కడ మల్టిప్లై చేసాం ఇక్కడ డివిజన్ చేసి ఇక్కడ మల్టిప్లై చేసాం 2 తో మల్టిప్లై చేసి 3 బై 2 తో మల్టిప్లై చేసి డివిజన్ చేసాం ఓకేనా అయితే ఇది అయ్యింది నెక్స్ట్ ఇది లిమిట్ h టెండింగ్ టు 0 ఇది డైరెక్ట్ గా లిమిట్ అప్లై చేసాం దీంతో ప్రాబ్లం ఏమీ లేదు అంటే మనకి ఈ లిమిట్ కి మన 0 అప్లై చేయడం వల్ల ఏమైనా ప్రాబ్లం ఉందో చూడండి h టెండింగ్ టు 0 ఇక్కడ 3 హెచ్ బదులుగా జీరో జీరో పెడితే త్రీ హెచ్ త్రీ ఇంటూ జీరో త్రీ జీరో త్రీ ఎక్స్ ప్లస్ జీరో త్రీ ఎక్స్ కాస్ త్రీ ఎక్స్ ఇంటూ కాస్ త్రీ ఎక్స్ ఎంత అవుతుంది ఇంటూ వన్ బై కాస్ స్క్వేర్ త్రీ ఎక్స్ ఓకేనా ఇక్కడ ఇదేమవుతుంది మొత్తం స్టాండర్డ్ ఫామ్లోకి వచ్చేసింది ఓకేనా అక్కడ లిమిట్ ఇక్కడ ఒకటి ఉంది కదా లిమిట్ ఇక్కడ లిమిట్ ఉంది కదా లిమిట్ h టెండింగ్ టు 0 3x ప్లస్ 3h బై 2 సైన్ ఇక్కడ లిమిట్ ఉంది కదా సైన్ దీనికి లిమిట్ అప్లై చేస్తే ఇది సైన్ 3h అవుతుంది సైన్ 3x దీనికి 0 అవుతుంది ఇది 0 అవుతుంది 3x అవుతుంది సైన్ 3x అవుతుంది ఇది ఓకేనా ఈ లిమిట్ కూడా అందుక మర్చిపోయి మరి ఇది మొత్తం ఏమవుతుంది 1 అయిపోతుంది ఇది ఇక్కడ నుంచి ఇక్కడ వరకు 1 అయిపోతుంది ఈ 2 2 క్యాన్సిల్ అయిపోతాయి 2 2 క్యాన్సిల్ అయిపోతే మనకి ఏం మిగిలింది ఇక్కడ 1 ఇంటూ 3 ఇంటూ 1 బై కాస్ స్క్వేర్ 3x ఇంటూ సైన్ 3x దట్ ఈజ్ ఈక్వల్ టు 3 ఇంటూ సైన్ 3x బై ఒక కాస్ 3x ఎంత అవుతుంది 1 బై కాస్ ఎక్స్ అంతే సీకెంట్ 3x ఒక సెపరేట్ చేసాం 1 బై కాస్ ఎక్స్ ఒక కాస్ ఎక్స్ని సెపరేట్ చేస్తే 1 బై కాస్ ఎక్స్ 3x ఎంత అవుతుంది సీకెంట్ 3x అలాగే సైన్ 3x బై ఇంకో కాస్ 3x ఉంది కదా సైన్ 3x బై కాస్ 3x ఎంత అవుతుంది టాన్ 3x ఇది f cos x దిస్ ఇస్ ద ఆన్సర్ 3 సీకెంట్ 3x ఇంటూ టాన్ 3x ఇది ఆన్సర్ ఫోర్త్ బిట్ ఇది నెక్స్ట్ ఫిఫ్త్ ది cos ax ddx of cos ax ఎంత అవుతుంది cos ax is equal to a minus a sin ax minus a sin ax రావాలి మైనస్ ఏ సైన్ ఏఎక్స్ కాస్ ఏఎక్స్ ఇప్పుడు ఎఫ్ ఆఫ్ ఎక్స్ ఈజ్వల్ ఏమవుతుంది సొల్యూషన్లో ఎఫ్ ఆఫ్ ఎక్స్ ఈజ్వల్ టు కాస్ ఏఎక్స్ ఎఫ్ ఆఫ్ ఎక్స్ ప్లస్ హెచ్ ఈజ్వల్ టు కాస్ ఏ ఇంటూ ఎక్స్ ప్లస్ హెచ్ अंटे कास एक्स प्लस एहेच इदी एफ आफ एक्स प्लस हेच इदी राइट सेम ओल्ड स्टोरी फ्रम दि फर्स्ट प्रिंसिपल फ्रम दि फर्स्ट प्रिंसिपल
f dash x is equal to f of x plus h minus f of x by h. F dash x is equal to m f dash x and f dash x is equal to limit h tending to 0, limit h tending to 0, limit h tending to 0, f of x plus h and cos ax plus ah minus cos ax by h. ఇది కాస్ సి మైనస్ కాస్ డి ఫార్ములా ఉంది కదా, మైనస్ టూ సైన్ సి ప్లస్ డి బై టూ, లిమిట్ ఎక్స్ టెండింగ్ టు జీరో మైనస్ టూ సైన్ సి ప్లస్ డి బై టూ అంటే ఏఎక్స్ ప్లస్ ఏహెచ్ ప్లస్ ఏఎక్స్ బై టూ సైన్ ఏ మైనస్ బి బై టూ, ఏ మైనస్ బి బై టూ, ఏఎక్స్ ప్లస్ ఏహెచ్ మైనస్ ఏఎక్స్ బై టూ బై హెచ్ ఏమవుతుంది, మైనస్ టూ కాన్స్టెంట్ కాబట్టి లిమిట్ హెచ్ టెండింగ్ టు జీరో, ఏఎక్స్ ప్లస్ ఏఎక్స్ అంటే టూ ఏఎక్స్ బై టూ ఎంత అవుతుంది, ఏఎక్స్ ఏఎక్స్ సారీ సైన్ సైన్ ఏఎక్స్ ప్లస్ ఏహెచ్ బై టూ, ఇక్కడ సైన్ ఏహెచ్ ఏహెచ్ ఏఎక్స్ ఏఎక్స్ క్యాన్సిల్ ఏహెచ్ బై టూ బై హెచ్ ఈ లిమిట్ని సెపరేట్ చేయొచ్చా, సెపరేట్ చేయొచ్చు, మైనస్ టూ లిమిట్ హెచ్ టెండింగ్ టు జీరో సైన్ ఏహెచ్ బై టూ ఉంది కదా, ఏహెచ్ బై టూ బై హెచ్ ఈ లిమిట్ని సెపరేట్ చేశాను, ఇది మొత్తానికి లిమిట్ హెచ్ టెండింగ్ టు జీరో, ఇది సైన్ ఏఎక్స్ ప్లస్ ఏహెచ్ బై టూ, దీన్ని సెపరేట్ చేస్తాం దీన్ని సెపరేట్ చేస్తాం, దట్ ఈజ్ ఈక్వల్ టు మైనస్ టూ మైనస్ టూ లిమిట్ హెచ్ టెండింగ్ టు జీరో. ఇది చూడండి ఇక్కడ ఏహెచ్ బై టూ ఉంది, ఇక్కడ ఓన్లీ హెచ్ ఉంది, మనకు కావాల్సింది ఏంటంటే ఏ బై టూ కావాలి, ఇంకా ఏ బై టూ కావాలి, ఏ బై టూ కావాలంటే ఏ బై టూని మల్టిప్లై చేసి డివిజన్ చేద్దాం, ఏ బై టూని మల్టిప్లై చేస్తే ఏహెచ్ బై టూ ఏహెచ్ ఏ బై టూ మల్టిప్లై చేసాం, ఇక్కడ టూ మల్టిప్లై చేసి ఇక్కడ ఏతో మల్టిప్లై చేయండి, ఓకేనా, ఏ బై టూతో మల్టిప్లై చేసి డివిజన్ చేసాం. ఇది ఇప్పుడు స్టాండర్డ్ ఫార్ములాకి వచ్చేసింది, ఇది ఇది ఇప్పుడు లిమిట్ దీనికి అప్లై చేసేయచ్చు, లిమిట్ దీనికి అప్లై చేస్తే ఏమైనా ప్రాబ్లం ఉందా, ఏ ప్రాబ్లము లేదు, ఎందుకని హెచ్ బదులుగా మనం జీరో పెడితే అవుతుంది, ఇది మొత్తం జీరో అయిపోతుంది, సైన్ ఏహెచ్ మిగులుతుంది, సో ఇంటూ సైన్ ఏహెక్స్ ఏఎక్స్ ఏహెచ్ కదా, ఇక్కడ టూ ఈ టూ రెండు క్యాన్సిల్ అయిపోతాయి, ఇది మొత్తం స్టాండర్డ్ ఫామ్లోకి వచ్చేసి స్టాండర్డ్ ఫామ్లోకి వచ్చేది ఏమవుతుంది, మైనస్ వన్ అవుతుంది, ఇది మైనస్ ఇక్కడ వన్ కాబట్టి వన్ ఇంటూ ఏ ఇంటూ సైన్ ఏఎక్స్ దట్ ఈజ్ ఈక్వల్ టు మైనస్ ఏ సైన్ ఏఎక్స్, ఇది ఎఫ్ డాష్ ఎక్స్, దిస్ ఈజ్ ద ఆన్సర్. ఓకే, ఇది ఫిఫ్త్ క్వశ్చన్.